أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا ربي بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم صل على سيدنا محمد طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها وقوت الأرواح وغذائها وعلى آله وصحبه وسلم. بسیار جہاں گردیدم، مہر بتاں ورزیدم، اما تو چیز دیگری۔ ইয়া রাসূলুল্লাহ, এই বিশ্বের বুকে কত লোকালয়ে বিচরণ করি, কত প্রেমের বাঁধনে আটকা পড়িলাম, কিন্তু আপনার দরবার অন্য কিছু। ইয়া রাসূলুল্লাহ, আয় রব্বে করিম, আমরা সব যেন আদবের সাথে পাক মদিনায় যাই। یا رب ہم فقیروں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب کرنا۔ آہ، زندگی میں پھر وہ وقوف عرفہ، منیٰ مزدلفہ نصیب ہو جائے، ہم یہاں سے روتے ہوئے مدینے چلیں۔ اللهم يسر ولا تعسر علينا يا رب، يا رب، يا رب. لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك. দয়াময়, আমরা ব্যর্থ মনোরথ হয়ে পড়েছি। জীবনে অনেক বিচরণ হয়ে গেছে, পাহাড় পর্বত অতিক্রম করেছি, জন্মভূমির বুকে কত নদী নালা অতিক্রম করেছি। শক্তি দাও, সামর্থ্য দাও, আবার যেন আমাদের ওকুফে আরাফা, মিনা, মুজদালিফা নসিব হয়ে যায়। আমরা যেন আদবের সাথে পাক মদিনায় পৌঁছতে পারি। ইয়া আল্লাহ, আমরার হক ইটা মঞ্জুর ফরমাইলাও, ইয়া রাব্বাল আলামিন। اللهم يا مجيب الدعوات، يا مجيب الدعوات، يا مجيب الدعوات۔ اے ذات پاک، اے دعاরে কবুল করনে ওয়ালা, ও এতিম অকলর দোয়ারে কবুল করো মওলা। اللهم اجعل, আল্লাহ, এতিমদের দোয়া যেন আমাদের মাথার উপর ছায়া করে। ইয়া রব, মনে পড়ে সেই বালাই হাওরের জানাজার কথা, সেই কবরে যখন রাখলাম, জীবনের শেষবারের মতো মা বাবার চেহারার দিকে দেখলাম, অক্ষয় অমর হয়ে আছে সেই স্মৃতি। সেই স্মৃতি যেন ভুলে না যাই। আমরা যারা আমাদের মা বাবাকে গোসল দিয়ে, কফন পরিয়ে কবরে রেখে এসেছি, আমরা যেন তাদের না ভুলি। رب ارحمهما كما ربياني آمين يا رب العالمين. رب ارحمهما كما ربياني. দূরে, বহু দূরে যাই, সেই সবুজ ঘাসে আবৃত কবরের স্মৃতি ভুলতে পারি না। এই স্মৃতি, এই যোগাযোগ যেন আমাদের হাশরের ময়দানে মা বাবাকে নিয়ে হাউজে কাউসারের কিনারে পৌঁছতে পারি। আমরা তওয়াফের সময় দোয়া করেছি, واسقنا بكأس اللهفة شربة هنيئة مريئة لا نظمأ بعدها أبدا. স্বপ্নের মতো মনে হয়, মা বাবা বড় আদর করে ঘর সংসার সাজিয়ে দিয়েছিলেন। এই ক্ষণিকের ঠাঁই, সেখানে ঘর সংসার। দোয়া করে গেছেন, সেই দোয়ার ছায়ায় যেন আমরা, আমাদের আওলাদ নিশ্চিন্তে নির্বিঘ্নে এই দুর্গম পথ অতিক্রম করতে পারি। আমিন। আল্লাহ, কোনো মুমিনরে বাচ্চা দি কান্দাইও না। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আয় আল্লাহ, আমরার মাই বাবার এই ফরিয়াদরে তুমি কবুল আর মঞ্জুর ফরমাও। আমরার কোনো আওলাদরে ফিতনার মধ্যে ফালাইও না, মুশকিলর মধ্যে ফালাইও না, ইয়া আল্লাহ। আল্লাহ, ও কাগজটা দেও সে। কোনো কোনো সময় নতুন আচানক আপনার মতবাদ দেখা দেয়। এটা আমরা নতুন মনে করি কেনে, অতীত ইতিহাসে না জানলে। যেমন এক সাহাবায়ে কেরামরে হুজুরে পাক সাল্লামে যত ভবিষ্যৎবাণী করছইন, কলবর মধ্যে সাবিত অই গেছে যে অবশ্যই একটা অইব। যেমন সৈয়দুনা আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহু ফরমাইছইন যে তোমার নয়নের আলো যাইব গিয়া। ঠিক আছে, ওলা যত সাহাবী বুজুর্গ অকলে জমা করছইন আখবার বিল মাগিবাত, এর মাঝে এক সাহাবীরে, আপনাদের চেয়ার দেও, বুঝবার লাগি। এক সাহাবীরে ফরমাইছিলা, তুমি এক জাগাত যাইবায় শাম দেশো, গিয়া দেখবায় মানষে খালি তীর মাররা, মুরগরে মাররা, হেড় খালাইরা, জান নষ্ট। কইও যে ইটা আমি নিষেধ করছি। তখন তারা কইব কিতা? কইব, "কোরআনে আছে, ই নিষেধ কোরআনো আছে নি?" তখন তুমি এই এরিয়া ছাড়িয়া বহুত দূরে যাইবা। এখন একজনে এখনো মনে করো কোরআন ছাড়া কিছু মানি না, যে এন গুরু মরা চেলা, উস্তাদ বহুত আগে গেছে কি সাহাবায়ে কেরামর সময়। হ্যাঁ? সামান্য একটু গুজারিশ আপনারার খেদমতো, ই গুরু সম্পর্কে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এক ভবিষ্যৎবাণী করি গেছইন। রেওয়ায়েত অইলো বাইহাকি শরীফো হযরত মেকদাদ ইবনে মাদিকারব রাদিয়াল্লাহু আনহু থাকি নিরীক্ষণে ই হাদিস শরীফ প্রতিষ্ঠিত। ফরমাইরা জবান মোবারক থাকি, "ألا يوشك رجل شبعان على أريكته"। عنقریب, এমন উর্দু তর্জমা আছে, "عنقریب ایک آدمی آئے گا", মানে এমন মানুষ আইবো, جس کا پیٹ بھرا ہوگا, অভাব অনটন নাই, বড় মুতাকাব্বির। اور وہ اپنے پلنگ پر تکیہ لگا کر بیٹھا ہوگا۔ খুব মুতাকাব্বির অইয়া কুশনর মাঝে বইবো, এলান দিয়া ও বইবো। اور یہ کہے گا کہ اے لوگو، تم پر لازم ہے صرف اس قرآن پر عمل کرو۔ মানষরে খালি বুঝাইবো যে কোরআন ছাড়া আর কুন্তা মানিও না। আর বইছে কুন জাগার মাঝে, খুব মুতাকাব্বিরর আসন, আর কুনু অভাব অনটন নাই, বড় মুতাকাব্বির অইয়া বইয়া বুঝার। جس چیز کو قرآن کریم نے حلال کیا ہے, যেটা কোরআনে হালাল করছে, ওটা হালাল সমঝো, جس کو اس نے حرام کیا ہے۔ ألا يوشك رجل شبعان على أريكته يقول عليكم بهذا القرآن، فما وجدتم فيه من حلال فأحلوه، وما وجدتم من حرام فحرموه। বউত আগে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে খবর দিয়া গেছইন। এখন যারা পাগড়ি পিন্দিয়া বারইবা, আস্তা কুনু খবর পাইলে চিন্তা করলে জানি, তার উস্তাদ আরো বউত আগে গেছে। হ্যাঁ, ইটা সাহাবায়ে কেরামর জমানাত হুজুরে পাক। এর আরো তাকিদি হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন যে, গিয়া কইবো, "لا ندري، ما وجدنا في كتاب الله اتبعنا"। কোরআনো যেটা পাইছি ওটা ইত্তেবা। হাসিলে কালাম অইলো, একজনে হুনলা, একজনে নবুয়তি দাবি করিলিছইন। নয়ান মুসাইলামা কাজ্জাব যে খালি নবুয়তি দাবি, ইতার লগে দেওবুর জিন আছে, আসওয়াদ আনসির লগে আছে। যে মুসাইলামা কাজ্জাবে করছিল কিতা, আলাম তারার মোকাবিলাত কোরআন বানাই দিছে। কিতা বানাইছিল জানেন? الفيل مع الفيل, আত্তির লগে আত্তির দল বান্ধিয়া যাইরা। له خرطوم طويل, আর লম্বা লম্বা হুড়। ইটা আলাম তারার মোকাবিলাত বানাইছিল। আরো আছে আমার গেছে এগুলা রেকর্ড। এইভাবে মুসাইলামা কাজ্জাব, আসওয়াদ আল আনসি বা পরবর্তীকালে গোলাম আহমদ বারইছইন, তান এগুলা সম্পর্কে আপনে যেহেতু ইটা গরিব, এর লাগি কাদিয়ানিজম সম্পর্কে কিছু পড়াশোনা, মাশাআল্লাহ, আমরার বুজুর্গ অকলে মুদাল্লাল কিতাব অকল লেখছইন খতমে নবুয়তর উপরে, এগুলা কিছু স্টাডি করবা, করিয়া হকিকতরে বুঝবা। আমরা বক্সিবাজারর ছাত্র, আমার লাগা আছিল কাদিয়ানির অফিস, আমরা যাইতাম বস্তাকে বস্তা। কুনু কুনু বুজুর্গে তারার গোলাম আহমদর কৌলরে জমাইছইন বড় সুন্দর। একবার দাবি, "میں مسیح ہوں، میں مریم ہوں۔ ہندو قوم، آریہ سماج جس کرسچن کے انتظار ہے، میں کرسچن ہوں"। মানে হকলতা তাইন। এন সম্পর্কে জানা, জানিয়া কিতা করতা? যেমন একজন মানুষরে বুঝাইতে অইলে, "دلوں کا قرب حاصل کیجیے راحت رساں ہو کر"। দিলর আরাম পৌঁছাইয়া গিয়া হামাইতা। نفس نے دل میں جا پائی ہے آرامِ جاں ہو کر، শ্বাস প্রশ্বাস ভিতরে প্রবেশ করে যেনে যা। কিছু কাগজ আপনাইন্তরে দিমু আমি, কাগজটা কিতা? কিতা কুন্তা নায়। আমার উস্তাদ সাহেব, আমার উস্তাদ অইলা বাইতুল মুকাররমর প্রথম খতিব, ঢাকা আলিয়ার মুহাদ্দিস সৈয়দ মুফতি আমিনুল ইসলাম রহমতুল্লাহ আলাইহি, 120টা কিতাব লেখা আছে। তাইন আমরারে লেখছে যে ঝগড়া মত, হকিকত যেটা বুঝছো, ওগু তুমি আস্তে আস্তে তোমার ডিউটি হিসাবে ফেলাইয়া যাও। সব সময় যদি খালি এইটা তর্ক বিতর্ক থাকো, তে সময় তো নষ্ট অই যাইবো। ইখান দেওয়া অইবো, তান কিতাবর মাঝে হজর ইফরাদ, কেরান, তামাত্তু, উমরার যে জরুরি ওয়াজিব উজিব হানফি মজহব মোতাবিক, ওটার একটা নোট তান কিতাব থাকি আমি লেখছি, শেষে পাগড়ি দেওয়ার বাদে তো পাও না। গুজারিশ, ইখানো আইলে এমন সাব কেবলার মায়ার মানুষ দেখতাম, আজকে তান লাগলে দেখি আমি। নাম কইলে লম্বা লিস্ট, মোহন মিয়া সাব দেখতাম প্রায়। এবং তার লগে আমরার পরিচয় অইলো, সাব কেবলার উপরে যে জুলুম সিতম অইছিল, প্রতিবাদে যে মিছিল যাইতেছে, আমি দৌড়ে গিয়া তার খাতার কান্দা লইতাম, কান্দায় কান্দায়। গাজী ফজলুর রহমানে যে গুস্তাখি বই লেখছিল, যখন আমরা মিছিল লইয়া যাই আর মোহন মিয়া সাব, এরপরে ওই যে পানি, পাও কাটি লাইছিল, এগুর প্রতিবাদে সাংবাদিক সম্মেলন অইছে। ই মানুষ গেছইন গি, তানে আল্লায় তান খেদমতরে কবুল মঞ্জুর করইন। আর একজন মৌলানা শামসুল হুদা সাব, মুহাদ্দিস, আমরা অনেক তান ছাত্র, বড় খলিক মানুষ আছলা। দুজনে একলগে 70 মাদ্রাসাত পড়াইছি, যে ফজরর নামাজো কেরাত পড়িতা, আমি কইতাম যে, আমারে কইতা, আমি বললাম, না, আপনার অত রিক্কত তারি অয় আপনার কেরাত পড়লে। দিল বড় নরম আছিল, মুহাক্কিক আলিম আছলা, ওলা অনেক আরে গেছে গিয়া। যখন কর্মজীবনে নামবা, তখন aim of life বানাইন না জানি যে আমি একজন মস্ত বড় ওয়াইজ অইছি। ওয়াইজ। এক সবক আমার ওয়ালিদ মাস্টার আমার গেছে, তাইন ওয়াজ করতা সবসময়। অউ শেষ। এর মাঝে মাদ্রাসাত পড়াইতা, হাদিস শরীফ পড়াইতা, ফেকা পড়াইতা। আমরারে ছোটকালো দাখিল পড়িয়ার যখন নহমিরর ক্লাস, হেদায়েতুন নহর ক্লাস কয়জন জমাইয়া আমরারে কইতা নহু সরফ। এরপরে নুরুল আনোয়ার কঠিন কিতাব আছিল। আগে নিয়ম আছিল, ইটারে কিতা কইতা, যে বাঁশর কলম দি লেখা সুন্দর করা। তাইন নিজে আমরার আতো ওলা ধরিয়া বাঁশর কলম দি শিন কিলা লেখইন, দোয়াত কিলা লেখইন, ওগুলা হিকাইতা। ইদিকে তালিমর লগে তান খুব যোগসূত্র আছিল, পড়াইতা। আপনে বারইয়া হারলে খেয়াল করবা যে আল্লায় যদি নসিব করইন, চেষ্টা করতে অইবো, কুনু দিনি সহি দরসগার মাঝে তালিম দিবার চেষ্টা করবা। আল্লায় আপনারে তৌফিক দেউক। রোজগারের উপকরণ হিসাবে ব্যবসা বাণিজ্য করা যায়। ইমাম বুখারী রহমতুল্লাহ আলাইহি মুদারাবার মধ্যে পয়সা দিলাইতা, loss and profit জায়েজ সুরতে। এরপরে ইমাম আজম রাদিয়াল্লাহু আনহুর কাপড়র কারবার আছিল, সবসময় কাপড় বেচাত থাকতা না। সহকর্মী আছইন, যা প্রফিট অইতো আল্লার ওয়াস্তে দিতা, সব বিলাই দিলাইতা। তাবির ইয়ার ইমাম যে মুহাম্মদ বিন সিরিন রাদিয়াল্লাহু আনহু, তান তেলর ব্যবসা আছিল, এসে জেলো আছলা। অউভাবে সাহাবায়ে কেরামর হালত জানইন জানি, ব্যবসা বাণিজ্য জায়েজ, ইটা কুনু অসুবিধা নাই, কিন্তু দিনি তালিমটা ইয়ে করবা, দিনি দরসগার সাথে সম্পর্কিত থাকবা ইনশাআল্লাহ। আল্লাহ তুমি তৌফিক দেও। ইলমে কেরাতর সনদ যারা হাসিল করছইন, বউত বড় নিয়ামতর এক দায়িত্ব আছে। আপনে সপ্তাহত একদিন কমপক্ষে পারলে কোরআনে পাকর তালিম দিবা। এরপরে সপ্তাহত একদিন কমপক্ষে একটা আপনার মাদ্রাসার রুটিন মতো বাদেও যে সময় থাকে, এই সময়টারে যে, "আয় আল্লাহ, আমারে তৌফিক দেও, নাজাত পাইবার লাগি কিতা করতাম?" দিলো ইলকা অইবো, জুম্মার রাইতরে কামো লাগাও, জুম্মার দিনরে কামো লাগাও, আলাদাভাবে মানষরে কিছু তালিম দেওয়া। এরপরে খাজা নিজামুদ্দিন মাহবুবে এলাহি রহমত, ইতার সবর সিহাহ সিত্তার সনদ আছিল। ওয়াজও করতা দিল্লিত একদিন শাহ আব্দুল্লাহর মধ্যে, খেদমতে খলক, প্রত্যেকর লাইফ পড়িয়া দেখইন জানি যে খেদমতে খলকর মাঝে তান জিন্দেগির একটা অংশ বিরাট সময় কাটাইছে। খেদমতে খলকর আল্লাহ তাআলা তৌফিক দিতা। আমি অনো শেষ করিলি, আর বাকি কার্যক্রম আল্লাহ তাআলা ইয়ে করতা। এক দোয়া করিলি। اللهم صل على سيدنا. اللهم يا حلال المشكلات، يا حلال المشكلات، يا حلال المشكلات. রহমান রহিম, এই জীবনে কত দুর্যোগ আসিয়াছে, মা বাবার কদমর কান্দাত গিয়া বইছি, মাথাত আত রাখছইন, দোয়া করছইন, পানি অইয়া গেছে। আজকে আমার মতো মানুষের দুঃখ বলার এই পৃথিবীতে কোনো জায়গা নাই। আল্লাহ, আমরারে, আমরার মা বাবারে তোমার হাতে সোপর্দ করি। কেউরে কুনু মুশকিলো ফালাইও না, ইয়া আল্লাহ। اللهم يا قاضي الحاجات، يا قاضي الحاجات، يا قاضي الحاجات. রহমান রহিম, আমরার দিলর মধ্যে যত আশা, সব তুমার ওয়াস্তে বানাই দেও, পুরা করি দেও, ইয়া আল্লাহ। اللهم يا شافي الأمراض، يا شافي الأمراض، يا شافي الأمراض. আয় বেমাররে শিফা দেনেওয়ালা, অনেক বেমারে অনেক মুবতলা, যে কেন হইল, ইটার সমাধান পাওয়া যাইতো। ইয়া আল্লাহ, জিসমানি, রুহানি বেমাররে আমরারে শিফা এনায়েত ফরমা। বহু খেশ আকরবা, দুস্ত আশনা সাকরাতর হালতে পড়ি রইছইন মওলা। আল্লাহ, তুমি শিফা এনায়েত ফরমাও। اللهم يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. ইয়া আল্লাহ, আমরারে মাফ করি দিলাও। আর গজব থাকি পানা দেও। রহম ফরমাও, রহম ফরমাও। یا رب، ذاکروں نے سر جھکا دیا آپ کے در پہ، رحم کی بھیک مانگتے ہیں، رحم۔ আল্লাহ, সব মুমিনর উপরে রহম নাজিল ফরমাও। اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين. رب ارحمهما كما ربياني صغيرا. হে আল্লাহ, মা বাবায় কইয়া গেছইন, আমরারে ভুলিও না। যতদিন হায়াত আছে, তুমার দরবারো রুনাজারি করার তৌফিক দিও। رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, অনেকের মা বাবার ছায়া এখনো দুনিয়াতে রাখছো। আল্লাহ, তুমি হায়াত দেও, সেহত দেও, আওলাদ অকলে খেদমত করবার তৌফিক এনায়েত ফরমাও। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আমরার আওলাদরে মওলা হেফাজত ফরমাও, তারার জায়েজ মাকাসিদরে পুরা করি দেও। اللهم يسر ولا تعسر علينا. অনেক মানুষ হারামাইন শরীফাইনর জিয়ারতো যাইরা মওলা, কামিয়াবি নসিব করো, আর আমরার লাগি দোয়া করার তৌফিক এনায়েত করো। আল্লাহ, তুমি রিজিকর মালিক, কুনু মুমিনরে পরের দুয়ারে নিও না। আল্লাহ, তুমার খাজানায় কিছুর অভাব নাই। যারা ফারিগুত তাহসিল অইয়া বাইর অইরা, যে কাম করলে তুমি খুশি, ওটার তৌফিক দাও। এরার হাতরে উপরের হাত বানাইয়া রাখিও, ইয়া আল্লাহ। যারা জিন্দা আছইন মা বাপ, খেদমত করবার তৌফিক দিলাও, ইয়া আল্লাহ। যারা গেছইন গি দোয়া করার তৌফিক দাও। ইয়া রব, ইগুলোরে দিনি খেদমত আঞ্জাম দিবার তৌফিক দাও। رب توفني مسلما وألحقني بالصالحين. ধীরে ধীরে একদিন এমন এক সময় আসবে, এই চেনা জানা পৃথিবী ছেড়ে দিতে। সেই দিন আমরার কি অবস্থা অইবো? আয় আল্লাহ, শয়তানর ধোঁকা থাকি বাঁচাইও, সাকরাতরে আসান করি দিও, কলমা নসিব করিও, রহমতুল্লিল আলামিনের দিদার নসিব করিও। মরণের ভয়াল ব্যাপার, কবরর জিন্দেগিরে আসান করি দিও। ইয়া আল্লাহ, আমরা যত ভিখারি হাত তুলছি, আমরারে হজ্জে মকবুল, জিয়ারতে মকবুল নসিব ফরমাও। ইয়া আল্লাহ, এই দরসগার খেদমত করি করি যারা গেছইন গি, তারার কবরো নজুলে রহমত ফরমাও। যারা রাখিয়া গেছইন, যারা আছইন, এগুলো খেদমত তৌফিক এনায়েত ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام। আল্লাহ, কয়েক বেমারি পড়ি গেছইন সকরাতর হালতো, অউ মাহফিলর দোয়া চাইছইন। আমরা ফরিয়াদ করিয়ার, শিফা এনায়েত ফরমাও। খাস করি আমরার কলবরে সালামত রাখিও আল্লাহ। আল্লাহ, তুমি সালামত রাখিও। ইয়া আল্লাহ, যার মনো যে মকসুদ আছে, তুমার ওয়াস্তে খানি করা। يا حي يا قيوم برحمتك أستغيث، تقبل دعاءنا بوسيلة سيدنا محمد صلى الله عليه وسلم. آمين، آمين، آمين। আমরা পরবর্তী কার্যক্রম।